พยายามที่สิอยู่กับตัวเองให้ได้ คือการทรงฌาน เจริญฌาน หรือเพื่อให้เกิดเป็นสมาธิ เพื่อให้มันตั้งมั่น เว้าอยู่เรื่อยๆ เด้ คำว่าจิตตั้งมั่น ตั้งมั่น ตั้งตรงไหน ทีแรกเฮาก็ต้องอาศัยการเพ่งอยู่ซะก่อนเป็นที่ตั้ง ให้ทุกคนเฮ็ดให้มันชำนาญโลดนา ลมหายใจกับอุณาโลมตรงกลางหน้าผาก เป็นเบื้องต้น นั่นแหละ เอิ้นว่า เป็นการเฮ็ดให้เกิดความตั้งมั่น ตั้งมั่น แปลว่าบ่คิดไปหาบุคคลสัตว์สิ่งของ ตั้งมั่นก็คืออยู่กับความรู้สึกในตัวเอง หลักมันก็สติปัฏฐานสี่นั่นแหละ สติแปลว่านึก ปัฏฐานแปลว่าตั้ง ยังลง ตั้งอยู่ ยังลง ยังถึง ในกาย ก็เลยเอาลมหายใจกับอุณาโลมเนี่ยเป็นกาย ในกายอันหนึ่ง ในเวทนา ในเวทนา คำว่าในเวทนา ในเวทนาหมายถึงให้มันรู้เท่าทันความสุขและความทุกข์ แล้วก็อยู่ตรงกลางระหว่างมันคืออุเบกขาเวทนา ความรู้สึกที่เป็นอุเบกขาเวทนาก็คือความรู้สึกที่เป็นนิ่มๆ นุ่มๆ กลางหน้าผาก กลางหัว กลางอกก็แล้วแต่ อันนี้คือเป็นขั้นต่อไปนะ นี่แหละบอกว่าให้อยู่จั่งซี้ ให้อยู่แค่นี้ แล้วนอกนั้นเฮาสิเป็นผู้สังเกตมันเอง สิกติ ศึกษา หรือสังเกต หรือเฝ้าคอยดูความคิดกับความรู้สึก ตัวสตินั่นแหละ สติบริบูรณ์แล้วมันสิรู้จักดอก เรียกว่าสังเกตความคิดไปปรุงแต่งกับคนนั้นคนนี้ ดึงกลับมาอยู่ที่ลมหายใจและอุณาโลมหรือบนหัวก่อนเนี่ย จึงบอกว่า ถ้าเฮาขั้นพื้นฐานเฮาแน่นหนาดีแล้ว ขั้นต่อไปเฮาเป็นแค่ผู้รู้ ผู้ดู ผู้สังเกต นั่นแหละ เฮ็ดอยู่แค่นี้นะ กาย เวทนา จิต จิตกับผู้รู้ ผู้รู้กับจิตกันเดียวกัน ให้รู้หยัง ให้รู้สึกโต ความรู้สึกนิ่มนวลอยู่ในโตเอง อยู่ในกายอันนี้ ให้เห็นทั้งความคิดที่ไปและมา เอิ้นว่ากาย เวทนา จิต จิต เวทนา กาย รวมกันเป็นหนึ่ง แล้วเพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง มันก็เป็นอุเบกขาเอง อานิสงส์ของการทรงฌานแบบนี้นะ คนตายในการทรงฌาน เจริญฌาน หรือเข้าฌาน จุดหมายเดียวที่มันต้องไปนี่ พูดโดยพื้นฐาน พูดโดยหนทางของคนทรงฌานคือพรหมโลกเท่านั้นเอง นั่นแหละ มันมีพรหมโลก พรหมโลก จิตใจ ความคิดเฮาสิบ่คิดถึงบุคคลสัตว์สิ่งของ บ่คิดถึงอดีต โดยบุคคลในสัตว์ในสิ่งของต่างๆ มันสิมาทรงอยู่ลมหายใจนี่ ทรงอยู่อุณาโลมนี่ก็ว่าไป รู้สึกอยู่ในลมหายใจกับอุณาโลมมั่ง รู้สึกอยู่ตรงกลางหัวหน้าอกมั่ง นี่แหละ จึงว่า ถ้าผู้ใดตายในนี่ พื้นฐานของมันเลย เบื้องต้นอานิสงส์ที่มันต้องได้รับก็คือพรหมโลก เฮาสามารถสิกำหนดได้โลด กำหนดว่าจะอยู่ชั้นไหน ชั้นไหนอีก ถ้าผู้ใดอนาคามีก็เข้าอนาคามีไป ก็ว่าไป แต่ถ้าต้องการอยู่ต่ำกว่านั้นได้บ่ ได้ เลือกเลย สิอยู่ปรนิมมิตวสวัตตี นิมมานรตี สิอยู่ดุสิต สิอยู่ยามา สิอยู่ดาวดึงส์ หรือจาตุม แม้กระทั่งรุกขเทวดา ภุมมเทวดา ก็เลือกได้ แต่ต่ำกว่านั้นน่ะมันเลือกได้เลยแล้ว มันมีสิทธิ์เลือกแล้ว เพราะว่าเฮาตอนออกไปปุ๊บนี่มันสิอยู่ตรงกลางแล้ว เลือกเอา อยากได้หยัง อยากได้ชั้นใด นั่นแหละ อานิสงส์พื้นฐานมันพรหมโลกพุ้นเด้ มันบ่แม่นน้อยๆ มันบ่แม่นเล่นๆ เด้ แต่ว่าทุกคนตั้งใจอย่างน้อยก็ตายไปพรหมโลก แล้วก็ไปเลือกเอา ไปต่อเอาเองจังซี้นะ จั่งว่าเป็นหยังคือเน้นย้ำตั้งแต่อยู่จุดเดียว บ่บอกวิธีอื่นปานใดดอก บอกวิธีเดียวเลย จั่งว่าเฮาเฮ็ดอยู่แค่นี้ละ ถ้าผู้ใดฝึกเป็นแล้ว คำว่าเป็นแล้ว ลมหายใจ ผู้ลมหายใจกับอุณาโลมไปแล้ว คล่องแล้ว ต่อมาก็แค่สังเกต สังเกตหยัง สังเกตว่าความรู้สึกที่หน่วงๆ กลางหน้าผากนี่ มันสิขึ้นไปบนหัวบ่ นิ่มนวลบนหัวบ่ หมุนๆ อยู่หัวบ่ เย็นๆ อยู่หัวบ่ หรือกลางหน้าผากบ่ กลางสมองมั่ง หรือเคลื่อนที่ไปตามร่างกายต่างๆ ในจุดต่างๆ ของกายเฮาเอง นี่เฮาอยู่แค่นี้ เฮาสังเกตความรู้สึกแค่นี้ อยู่กับมัน มันสิพัฒนาเป็นเอง การที่คำว่าปล่อย คำว่าวาง ถ้าเฮาอยู่กับจุดนี้ เฮาบ่ออกจากความรู้สึกนี้ ความคิดเฮาสิบ่ออกไปสนใจกับเรื่องราวต่างๆ ของคนนะ นั่นแหละคือการละ ละนี่บ่แม่นว่ากุมคิดว่าละเด้ ละคือบ่นำสิ่งต่างๆ เรื่องราวต่างๆ เข้ามาคิด ธรรมภายนอกคือตา หู จมูก ลิ้น กาย รู้ในบุคคล สัตว์ สิ่งของนี่แหละ รูป รส กลิ่น เสียงนี่แหละ แต่ว่ามันบ่นำเข้ามาคิด ธรรมภายในก็หมายถึงว่าพอใจหรือบ่พอใจเกิดขึ้นบ่ได้ มันก็เป็นอุเบกขา มันก็อยู่แค่นั้นหนึ่งเด้ เรียกว่าเน้นย้ำ เน้นย้ำ การละบ่แม่นคิดเอาเด้ บ่แม่นเอาเรื่องนั้นเรื่องนี้มาคิดเด้ การละคือการเฝ้าสังเกตความคิดเจ้าของเอง กับความรู้สึกอยู่ในกายเจ้าของเอง นั่นแหละ คำว่าสติบริบูรณ์ สติเต็มบริบูรณ์ของมัน สติตัวนี้ สติผู้รู้ พุทธะ หรือจิตผู้รู้ หรือใจจังซี่ อันเดียวกันเด้บาดนี้ รวมเป็นอันเดียวกัน คือมันมีสามอันนี่แหละ ความคิดก็เดินทาง ความคิดก็คิดไปต่างหาก ความคิดเป็นสังขาร ความคิดเป็นสัญญาสังขาร มันมีหน้าที่คิดของมันไป แต่ความรู้สึกในกายก็อยู่ สิอยู่จุดหน้าผากก็ได้ กลางหัวก็ได้ กลางอกก็ได้ แต่ผู้รู้ ผู้สติบริบูรณ์แล้วนี่ ก็บ่มีโตเด้ ก็บ่มีโต แต่ว่ามันรู้อยู่ซื่อๆ นี่นะ อย่าเน้นย้ำจุดนี้ ก็เลยว่าให้ทุกคนนะ พื้นฐานให้คล่องซะ พื้นฐานให้มัน สมมุติว่าเฮาอยู่ได้เบิดมื้อ ตลอดทั้งวันนี่ อยู่ตั้งแต่ตื่นขึ้นปั๊บ ลมหายใจหรืออุณาโลมขึ้นปั๊บ แล้วก็ทรงไว้ รักษาไว้ รู้สึกไว้ อยู่จนค่ำ จนเฮ็ดหยังก็ตาม บ่สิหมู่พระสงฆ์เฮา สิบิณฑบาต สิคุยกัน สิทำการทำงานอันอื่น สร้างเฮ็ดกุฏิ สวดทางจงกรม เดินจงกรม หรือนั่งสมาธิ สิมีความรู้สึกเดียวอยู่ แช่ไว้อยู่ตลอด จนถึงนอนหลับ นอนหลับนี่ตัดหลับอันปุ๊บ ตื่นขึ้นมาปั๊บ เป็นอีกปั๊บ นั่นแหละ ได้แน่นอน แต่แบบนี้ เว้นไว้แต่นอนหลับ นอนหลับมันก็อยู่ของมันเด้ บาดนี้ นอนหลับมันก็อยู่คือเก่า มันก็รู้คือเก่า มันเลยเกิดกลายเป็นสติตัวนี้ สมบูรณ์แบบบริบูรณ์ 24 ชั่วโมงเลย ตลอดทั้งคืนและวัน เป็นอกาลิโกไปเลย บัดนี้ บ่เลือกกลางวัน บ่เลือกกลางคืน บ่เลือกสถานที่ คุยกันมันก็เป็นเด้ ทีแรกเฮาก็ฝึกธรรมดาละ เฮาก็ต้องเรียกว่าบังคับแน่ เมื่อจับจุดได้ปุ๊บ มันสิบ่ได้บังคับ มันสิแค่รู้กับมัน ความคิดก็คิดไป ความรู้สึกอยู่ในโตคือเก่า ความรู้สึกอยู่หน้าผากคือเก่า อยู่หัวคือเก่า แปลงสิ คิดก็มันก็คิดไป เมื่อความรู้สึกนี่หายออกไปเมื่อไหร่ แสดงว่าไปกับความคิดแล้ว เป็นผู้คิดแล้ว บ่เป็นผู้รู้ ผู้ดูความคิดแล้ว นี่แหละ มีอยู่แค่นี้ อย่าไปเฮ็ดอิหยังมาก มีการงานใดก็เฮ็ดไป แต่ทรงตัวนี้ไป รักษาความรู้สึกนี้ไป นี่แหละ เฮ็ดไปจนตายพุ้น แม่นบ่เฮ็ดก็ตายอยู่แล้วแหม เฮ็ดไปเรื่อยๆ หรือแม้กระทั่งเฮาอ่านหนังสือนี่ มันก็เกิดความรู้สึกได้ เฮาอ่าน มาทำวัตรก็เกิดได้ตลอด มาทำวัตรก็เกิด หรือเฮาสิหาอันใดอันหนึ่งมาอ่าน อ่านพระไตรปิฎกก็เกิด ให้มันเกิดความรู้สึกนี่แช่ไว้อยู่จั่งซี้ตลอดนั่นแหละ พื้นฐานพรหมโลกเบิดละ ทั้งหลายเหล่านี้ นั่นแหล้ว ฟังธรรมมันก็เกิด เป็นหยังสิบ่เกิด ทุกอย่างเกิดได้ตลอด บ่ว่าสิเฮ็ดหยัง พวกล้างถ้วยล้างชามเนาะนี่ เกิด หน่วงๆ อยู่หั่น บนหัวมั่ง หน้าผากมั่ง ไหลไปตามร่างกาย เย็นนิ่มนวลไปตามจุดใดจุดหนึ่งของกายมันนี่ ได้เบิด จึงเอิ้นว่ากายเวทนาจิต จิตเวทนากายนะ คำว่าธรรมก็คือสิ่งที่มากระทบนั่นแหละ คนนั่นคนนี้เว้าแบบนั้นแบบนี้ ถ้าพวกเฮายังไปให้ความสำคัญตัวเองอยู่ ณ จุดใด ท่านจะค้างอยู่ ณ จุดนั้น การยกตนเป็นคนสำคัญ สำคัญตน ณ จุดใดก็จะติดอยู่ ณ จุดนั้น สำคัญว่าตนรู้ก็ติดอยู่ตรงรู้นั่นแหละ สำคัญตนหลายๆ อย่าง คำว่าความยกตนเป็นคนสำคัญ คือความให้ความสำคัญในความคิดเห็นเจ้าของนี่ คิดว่าตัวเองถูกก็อยู่กับถูกนั่นแหละ แต่เกิด จักว่าล่ะ คิดว่าตัวเองผิดก็อยู่กับผิดนั่นแหละ แต่เกิด นั่นแหละ จั่งว่าทุกอย่างมันต้องปล่อยออกหมด แค่รู้กับมัน รู้ในการกระทบนั่นแหละ คนนี้เว้าแบบนี้แบบนี้ คำเว้าของคนน่ะ ถ้าเฮาบ่เอาเขามาคิด มันเฮ็ดหยังเฮาบ่ได้เด้ เขาสิเว้าแบบใดก็เรื่องของเขาเด้ ร้ายก็บ่มี ดีก็บ่เห็นเด้ สิบอก ถ้าบ่นำเขามาคิด มันบ่มีร้าย บ่มีดี บ่มีเสีย บ่มีได้ บ่มีกระทบนั่นเด้ ปล่อยเว้าก็เว้าไป ก็คุยกันไปนั่นแหละ ผู้ใดให้ความสำคัญหม่องใด ผู้นั้นก็สิทุกข์อยู่กับความสำคัญตรงนั้นนั่นแหละ คำว่ายึดมั่นถือมั่นเป็นแบบนั้นแหละ ให้ความสำคัญเรื่องนั้นนี่ เฮาปล่อยเบิด แล้วแต่ไผสิเว้าจั่งใดเป็นเรื่องของเขา สิไปเอาความรู้สึก สิไปเอาสมบัติเขามาเป็นของเจ้าของเฮ็ดหยัง ถิ่มเลย ถิ่มเลย เฮาต้องบ่มีหยัง นั่นแหละ ไปเก็บใส่อารมณ์ไว้ มึงตายอยู่หั่น ไปก็ดี นั่นแหละจั่งว่า อย่าไปให้ความสำคัญอันใดทั้งสิ้น เพราะสิ่งที่เฮาเฮ็ดอยู่นี่บ่เป็นไปโดยการเบียดเบียนทำลาย ทำลายให้ผู้ใดเสียชีวิตและทรัพย์สินเลยเด้ บ่มี บ่ได้เฮ็ด ผู้ใดสิกล่าวตู่ใส่จั่งใดก็เป็นเรื่องของผู้กล่าวตู่ คำพูดของคนอื่น ทุกข์โทษ ทุกข์ก็อยู่กับเขา โทษก็อยู่กับเขา ดีก็อยู่กับเขา เลวก็อยู่กับเขา บ่แม่นของเฮา ถึงบอกว่าคำเว้าของคนแต่ละคนนั่นน่ะ มันเฮ็ดหยังเฮาบ่ได้ดอก ถ้าเฮาบ่นำมาคิด ความคิดเห็นของผู้อื่นก็ซ่าง เรื่องราวต่างๆ ที่มันเกิดขึ้น จงควบคุมความคิดตัวเองให้ดี จะไม่มีอะไรทำอะไรเราได้ ให้ควบคุมเจ้าของให้ได้ บ่ได้ไปควบคุมไผเด้ นั่นแหละ แต่ละมื้อมีแต่เอาเน้นๆ ไปเลยนะ เรื่องอื่นๆ ก็ค่อยๆ ฟังไปเรื่อยๆ เครื่องประดับสติปัญญาเพื่อการเปรียบ เพื่อการเทียบซื่อๆ ดอก ธรรมบทนิทานต่างๆ การยกอ้างนั่นนี่ขึ้นมาก็เพื่อให้เกิดการเปรียบการเทียบ เพราะว่าบางคนก็ต้องการ คนพวกคิดมาก พวกประสาท ต้องการคำอธิบาย ตัวนี้เฮาบ่ต้องการ พัว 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 ถิ่ม ถิ่ม ถิ่มเลย แล้วแต่ คือหยัง สิไปเอาใจหยังหลายก็ตายก็ถิ่มคือเก่าตั๊ว หมู่นี้นะ นั่นแหละ คือคนแคร์ลูก แคร์หลาน แคร์นั่น แคร์ผู้นี้เด้ แคร์บ่แคร์มันก็ตายคือเก่าล่ะ ตายก็เผาถิ่ม เป็นยากหยัง มันต้องถิ่มอยู่แล้วแหม แม้ตัวเองก็ต้องทิ้ง ตัวเองก็ต้องเผาถิ่มอยู่แล้ว สิไปอิหยังกับผู้อื่นจั่งซี้นะ นี่บ่เปรียบเทียบ และจึงบอกว่า คนเฮานั่นน่ะ ที่มันเวียนว่ายตายเกิดมากที่สุด เพราะว่าความรัก ความอาลัย ความเป็นห่วง เห็นบ่น่ะ ความรักความอาลัยเนี่ย ทำให้สัตว์ทั้งหลายเวียนว่ายตายเกิดมากที่สุด 100 เปอร์เซ็นต์เลย ผู้ใดตัดรัก ตัดอาลัยออกจากทุกความสัมพันธ์ได้ ผู้นั้นก็พ้น มันสิพ้น ก็เพราะว่ามันอยู่กับลมหายใจนี่แหละ มันสิพ้นก็เลย มันบ่พ้นโดยการคิดเด้ คิดเท่าไหร่เท่าไหร่ก็ไม่พ้นหรอก ให้หยุดคิดนั่นแหละจึงจะพ้น เบิดความคิดในความอยากได้และอยากเป็น แต่ว่าความคิดก็มีอยู่ เป็นสังขารขันธ์ เป็นหมวดหนึ่งของมันเอง มีอยู่แต่ว่าบ่อยู่ในความคิด ความคิดนั้นมีอยู่ แต่ไม่ได้อยู่ในความคิด บ่ได้อยู่ในสิ่งที่คิด บ่ได้ความสำคัญนี่ บ่สรุปร้ายดี บ่สรุปว่าร้าย บ่สรุปว่าดี บ่สรุปว่าบาป บ่สรุปว่าบุญ บ่สรุปว่ามี บ่สรุปว่าบ่มี อยู่จั่งซั้น คนผู้นั้นต้องเข้าไปสัมผัสเอาเองเด้ เข้าไปสัมผัสรู้เอาเอง มันสิบอก ผู้ใดวาดภาพอากาศได้ อากาศมันสิวาดว่าจั่งใดอากาศ ลองไปแต้มปุ๊บมันก็ดำทันทีโลดแล้ว อากาศก็คืออากาศ เป็นความว่าง ผู้ใดสิเอาความว่าง ดึงความว่างมาให้คนเห็นได้ คนผู้นั้นต้องเข้าไปเห็นของมันเองกับความว่าง ถ้าว่าว่างเป็นแบบนี้ แล้ววาดรูปใส่มันก็ดำขึ้นมาทันทีโลดแล้ว มันก็บ่ว่างกันตั๊ว นั่นแหละ สิ่งนี้เป็นสิ่งที่รู้ได้ด้วยตนเอง มีแต่เว้าให้ฟังเท่านั้น เว้าก็เว้าโดยนัยยะเปรียบเทียบเด้อ บ่ได้เว้ายืนยันตัดสินไผ เฮาบ่ตัดสินไผ ผิดถูก เฮาบ่ตัดสินไผ คนผู้นั้นเข้าไป ถ้าเจ้าถือเอา เจ้าก็ทุกข์กับสิ่งที่ถือ นั่นแหละ ถ้าเจ้าคิดว่า เฮาบ่ถือ แต่ก็นั่นแหละคือความถือ ก็ยังมีเด้ สิบอกให้ นั่นแหละ เป็นจั่งซั้น ปล่อยวางเบิดแล้ว กูบ่เอาแล้ว ก็ไปยึดกับความปล่อยวาง พุ้นน่ะ ธรรมดาบ่ ละ ตัวนี้มันเป็นสิ่งที่ ผู้นั้นแหละ สิเป็นผู้รู้เอาเอง แต่ว่าพวกหมู่ภิกษุสงฆ์เฮาเต็มที่โลด บ่ต้องไปสนใจนำการนำงานนำอิหยังอีกแล้วล่ะ อันใดมีเฮ็ดก็เฮ็ดไป มันบ่ค่อยได้เฮ็ดงานดอกอยู่นี่ นานๆ สิมีทีหนึ่งดอก เบิดทั้งแม่ชีอยู่ในนี่แหละ เฮ็ดไป ผู้ใดมีหยังเฮ็ดเป็นเครื่องอยู่ บางทีคนประสาท คนคิดมาก ต้องหาเครื่องอยู่ คือยายจอย ยายลม หรือหลายๆ คนไปหาหดต้นไม้ ถ้าบ่เฮ็ดแนวนี้อยู่บ่ได้ มันประสาท ไปหาเฮ็ดนั่น ไปหาเฮ็ดนี่ เพื่อจะละลายคลายความคิดออกไปสู่ให้มันเป็นประโยชน์ ปลูกต้นไม้มันเป็นประโยชน์ ปลูกผักปลูกพริกมันเป็นประโยชน์ ถ้าจะมานั่งอยู่ซื่อๆ มันจะประสาท พวกนี้ จั่งซั้น แต่ส่วนผู้บ่มีอิหยังแล้วก็เฮ็ดอยู่ในตัวเองแหละ ความรู้สึกในตัวเองหน่วงๆ อยู่นั่นมั่ง เฝ้าสังเกตแต่ตรงนั้น นั่นแหละจั่งว่ามันสิมีอยู่ เปรียบเทียบว่ามันมีอยู่สามอย่าง ถ้าเฮามีความรู้สึกโต ผู้รู้ก็รู้ว่ารู้สึกโตบ่ออกไปไหน แล้วความคิดที่คิดไป ผู้รู้ก็รู้ว่าความคิดคิดไป แต่บ่ไปในความคิด บ่มีในความคิด เนี่ย มันก็แค่นี้หนึ่งเด้ล่ะ จิตก็บ่มีหม่องตั้ง เมื่อจิตบ่มีหม่องตั้ง ภพเป็นดังพื้นนาก็ถูกทำลาย เพราะอารมณ์ความรู้สึกบ่เกิด วิญญาณดับ บ่รับรู้ความรู้สึกในความพอใจบ่พอใจ คำว่าวิญญาณบ่แม่นผี วิญญาณแปลว่ารู้ความรู้สึก รับรู้ความรู้สึก มันบ่มีความรู้สึกว่าพอใจและไม่พอใจนี่ มันสิเบิดเลย แม้กระทั่งความรู้สึกว่าอุเบกขาก็ยังบ่มีพุ้นน่ะ นั่นแหละ มันจะเป็นแบบนั้นแหละ อ่ะ พอ อ้าว ลืมไป โกนหัวแล้วเด้อ โกนหัว พวกที่บวชนะ ยะถา